Children, hello children. Now we are entering into the part 3 of Beloved Charioteer. Part 3 of Beloved Charioteer by Shashi Deshpande. She is a feministic writer. Writing about the female problems is called feministic writer. So in part 2, we have completed that mother is enlightening the child Aarti. What for? What she has misunderstood about her parents, she is trying to enlighten her daughter Aarti. So grandmother is trying to enlighten Aarti, and Aarti is sitting in father's room, dedicating to herself to his father memories. So bluntly she enters into the room of Aarti. Evaru dhairyam chesi tanu chaala paapam bidiyanga undedi talli. అయినా సరే ధైర్యం చేసి కూతుర్ని ఇప్పుడైనా మార్చిపోతే ఎలాగా అన్న ఉద్దేశంతో ఏం చేస్తుందంటే గబగబా రూమ్లోకి వెళ్ళిపోతుంది. ఏదైతే అదైంది చూద్దాం ఏమంటుందో అని చెప్పి రూమ్లోకి వెళ్ళిపోయి తండ్రి కోసం చెప్తుంది అనమాట, మీ తండ్రి ఎప్పుడు నన్ను పట్టించుకోలేదు, లేని వాటి కోసం ఆలోచించేది ఎందుకు, ఉన్న వాటిని నువ్వు అందంగా చూసుకోవడం చూసుకో, దేవుడు ఇవ్వనాటిని కన్నా ఇచ్చినాటిని బాగా చేసుకుంటే బాగుంటుంది అన్న మాట చెప్తుంది అనమాట. సో ఇచ్చింది భగవంతుడు ఇచ్చిన దాన్ని అందంగా చూసుకో, నువ్వు ఇవ్వని దానికోసం నువ్వు ఇది చేయకూడదు అని చెప్పి మాట్లాడటానికి ట్రై చేస్తుంది. అంటే ఎంత ధైర్యం చేసి మాట్లాడుతుంది అనమాట అది కూడా. ఇప్పుడు చూడండి ఏమంటుందో, హీ వాజ్ యువర్ ఫాదర్ బట్ వాట్ వాజ్ హీ ఆఫ్ మైన్, లివ్డ్ విత్ హిమ్ ఫర్ 25 ఇయర్స్. అంటే మ్యారేజ్ అయ్యి 25 ఇయర్స్ అయ్యింది కానీ ఎప్పుడూ కూడా తనల్ని అంత అందంగా చూసింది లేదట. I know he did not like unstrained beans. He hated grit in his rice. I know he liked tea boiling hot and his bath lukewarm. So, వేడి నీళ్లు కావాలి అంటే ఎక్కువ వేడి ఉండకూడదు, హాట్ టీ కావాలి. ఇయే నాకు తెలిసింది తండ్రి గురించి, మీ తండ్రి గురించి నాకు తెలిసింది ఏంటంటే అతనికి హాట్ వాటర్ కావాలి, లుక్వార్మ్ వాటర్ కావాలి, హాట్ బాయిల్డ్ టీ కావాలి, రైస్ ఇలా ఉండకూడదు, బీన్స్ ఇలా ఉండాలి, ఇవే కదా నాకు తెలిసింది నీ తండ్రి కోసం అంటుంది. అండ్ హీ హేటెడ్ టీయర్స్, తండ్రికి ఏంటంటే టీయర్స్ అంటే ఇష్టం ఉండదట. అండ్ సో వెన్ యువర్ బేబీ బ్రదర్స్ డైడ్, అంటే చిన్న పిల్లలు అప్పుడు మగపిల్లలు చనిపోతారు, పుట్టి చనిపోతారు అనమాట, వాళ్ళు చనిపోయినప్పుడు ఏం చేసిందట, ఐ వెప్ట్ అలోన్ అండ్ ఇన్ సీక్రెట్ కోంబ్డ్ మై హెయిర్ బిఫోర్ హీ వోకప్ because he did not like to see women with untidy loose and hair. So ammai ila loose ga hair odileesto athaniki ishtam undadanta, andukane em chesedata gabagaba venaka parad loki velli tala duvukovadam, yedichina kuda ayaniki ishtam undadanta, andukane em chesedi lopaliki poi pellalu chachipoyinappudu akkada lopaliki poi edichedata. So endiki kashtalamki, so and I went into the backyard ante parad. Even then, because it made him furious to find stray hairs anywhere. So, taladubukodaniki, adavadaniki, annitiki venakki vellipoyadata. And once a year, he bought me 2 sarees, always colors I hated. Ishtamaina rangulu niki ee rangu ishtamani adigi ee roju teyaledata. Always he bought the colors which she hated. Amaki ishtam leni rangulu yadadiki oka rendu cheeralu techi akkada padesavadu. He never asked me what I liked and never told. నువ్వు ఇది ఎందుకు తెచ్చావు అది తేయమని ఈమె కూడా ఏ రోజు డిమాండ్ చేసి అడగలేదట. సో దిస్ ఈస్ హర్ లైఫ్. సో టోటలీ షీ హేట్స్ ద లైఫ్ ఆఫ్ హర్స్ హిమ్. అండ్ అట్ నైట్ హీ స్టిల్ క్రౌచింగ్, హీ హెయిర్ ఫాలింగ్ అబౌట్ హర్ ఫేస్. షీఈస్ స్టిల్ క్రౌచింగ్ అంటే కనుక కూతురు ఏం చేస్తుంది, ఇంకా కూడా అక్కడ వంగి ఏరుతా ఉందట. హర్ హెయిర్ ఫాలింగ్ అబౌట్ హర్ ఫేస్, జుట్టు అంతా ముఖం మీద పడిపోతుంది కూతురికి ఆర్తికి. She whimpers like a hot puppy. Don't, she says, don't tell me, don't with each negative. She bangs the photograph she still holds in her hands. A photograph ni ila gattiga kotti cheptundi. Nenu na tandri ante naaku ishtam leni padalu naaku em cheppaku. Naaku ishtam maa tandri ante. Nu maatram na tandri ante naaku enduku ishtam ledu alanti padalu naaku cheppoddu ani. అని ఇంకా ఏరుతూనే ఉంది. అండ్ గ్లాస్ స్ప్లింటర్స్ అగైన్, ఆ పడిపోయిన గ్లాసులు గాజు అన్నీ కూడా ఏరుతూనే ఉంది. స్ప్లింటర్స్ అంటే చెప్పాను కదా గాజు ముక్కలు. అండ్ నౌ హీ ఈస్ టోటలీ ఎక్స్పోజ్ టు అస్ బట్ దెర్ ఈస్ నో పిటీ ఇన్ మీ.
It is not the dead who need our compassion. It is the living, not the dead, who crave loyalty, but the living. It is the living, not the dead. ఇప్పుడు చూడండి, చాలా క్లియర్ గా చెప్పింది. ఇట్ ఈస్ నాట్ ద డెడ్ హూ నీడ్ అవర్ కంపాషన్. మన జాలి దయ నీకు కావలసింది, నీకు ఇచ్చేది అంతా కూడా బ్రతికున్న వాళ్ళు ఇస్తారు, కానీ చనిపోయిన వాళ్ళు ఇవ్వలేరమ్మా అని చెప్తుంది కూతురికి. ఇట్ ఈస్ నాట్ ద డెడ్ హూ నీడ్ అవర్ కంపాషన్, ఇట్ ఈస్ ద లివింగ్ నాట్ ద డెడ్. సో చనిపోయిన వాళ్ళ సంగతి నీకెందుకు, బ్రతికున్న వాళ్ళని సంగతి చూడు అని చెప్తుంది కూతురికి. ఎవరిని, చిన్నపిల్లని ఎప్పుడు దగ్గర తీయట్లేదు కదా, తన కూతుర్ని. సో చనిపోయిన వాళ్ళ గురించి ఆలోచిస్తే నీకేమొస్తుంది, బ్రతుకున్న వాళ్ళ సంగతి చూడు అని చెప్తుంది అనమాట. నార్ ద డెడ్ హూ క్రేవ్ లాయల్టీ, వాళ్ళ కోసం నువ్వు ఇదిగా ఉంటే ఏమొస్తుంది, బట్ ద లివింగ్, వాళ్ళకి నీవు చాలా ఇదిగా లాయల్గా ఉన్నావు, చాలా నేను లాయల్గా ఉండడం అంటే ఆనెస్టీగా ఉన్నావు, చేస్తే ఏమొస్తుంది నీకు, బ్రతుకున్న వాళ్ళ సంగతి చూడకుండా ఎవరో ఎప్పుడో చనిపోయిన వాళ్ళ సంగతి ఎందుకు అంటుంది. ఐ డోంట్ వాంట్ టు హియర్, షీ సేస్. కానీ కూతురు ఏమంది, నేను విన్ను నాకు వద్దు అంది. హౌ ఇన్నోసెంట్ షీఈస్ ఇన్ స్పైట్ ఆఫ్ హర్ ఏజ్, హర్ ఎడ్యుకేషన్, హర్ మ్యారేజ్ అండ్ హర్ చైల్డ్. తల్లి అనుకుంటుంది అనమాట, ఎందుకు ఈ అమ్మాయి చదువుకుంది, వయసు వచ్చింది, చిన్నప్పుడే నయం కదా, పెళ్లి కూడా చేసుకుంది, కానీ జ్ఞానం అయితే లేదు అని అంటుంది. ఇఫ్ నాలెడ్జ్ కెన్ హర్ట్ హర్, తనకున్న జ్ఞానమే తనకేమైందట, హర్టింగ్, చాలా బాధకరంగా అయింది. ఇట్ రిమైండ్స్ మీ ఆఫ్ ద డే షీ హ్యాడ్ గ్రోన్ అప్ అండ్ ఐ హ్యాడ్ ట్రై టు ఎక్స్ప్లెయిన్. ఇట్ రిమైండ్స్ మీ ఆఫ్ ద డే షీ హ్యాడ్ గ్రోన్ అప్. సో ఈ తనకి జరిగిపోయిన రోజులన్నీ కూడా ఆమెకి ఇప్పుడు గుర్తొస్తూ ఉన్నాయన్నమాట. అండ్ ఐ హ్యాడ్ ట్రై టు ఎక్స్ప్లెయిన్, ఇంకా ఏదో ఆమెని లేదు అన్ను అలా కాదమ్మా నువ్వు తెలుసుకో అని చెప్పాలని ట్రై చేస్తుంది తల్లి. అండ్ షీ హ్యాడ్ క్రైడ్ అవుట్ ఇన్ ద సేమ్ వే, తను చెప్పడానికి ట్రై చేస్తే కూతురు ఏం చేసింది, తను కూడా ఏడ్చింది. డోంట్ టెల్ మీ, డోంట్, దిస్ ఈస్ అనదర్ కైండ్ ఆఫ్ గ్రోయింగ్ అప్ వెన్ యూ సీ యువర్ పేరెంట్స్ ఎస్. ఎందుకు పెరిగింది నా కూతురు, ఈ జ్ఞానం చదువుకుంది కానీ ఈ జ్ఞానం రాలేదు అని చెప్పి తల్లి బాధపడుతుంది. సో ఐఎమ్ సీయింగ్ అనదర్ వే ఆఫ్ దిస్ యాజ్ ఎ పేరెంట్, ఐఎమ్ సీయింగ్ అనదర్ వే ఇన్ డాటర్స్ ఫేస్ అనుకుంటుంది. అట్ నైట్ ఐ గో ఆన్ రెలెంట్లెస్లీ, రెలెంట్లెస్లీ అంటే అలుపు లేకుండా. ఐ స్కేర్స్లీ డేరింగ్ టు బ్రీత్, ఇంకా మళ్ళీ కూడా చెప్తుంది అనమాట కూతురికి, రాత్రుల పూట తను పడుకుంటే కనుక స్కేర్స్లీ డేర్ టు బ్రీత్ అంటే ఊపిరి కూడా వినపడకూడదట హస్బెండ్కి. ఐ వాజ్ సో టెరిఫైడ్ ఆ డిస్టర్బింగ్ హిమ్, నేను నా ఊపిరి గట్టిగా పీల్చుకుంటే దగ్గితే అతనికి డిస్టర్బ్ అవుతుందేమో అని భయపడిపోదంట. వెదర్ ఐ కుడ్ స్లీప్ ఇన్ అనదర్ రూమ్, ఐ డోంట్ నో హౌ ఐ హ్యాడ్ ద కరేజ్. ఒకరోజు అడిగింది, డేర్ చేసి చాలా చాలా ధైర్యం చేసి నేను ఇంకొక రూమ్లో పడుకుంటాను అని అడిగిందట. ఐ హ్యాడ్ ద కరేజ్, ఐ హీ సెట్ నథింగ్. ఆయన అడిగినప్పటికీ కూడా అతను ఏం మాట్లాడలేదు, ఏం మాట్లాడలేదు. బట్ ద నెక్స్ట్ డే హిస్ మదర్, యువర్ గ్రాండ్ మదర్ అంటే మీన్ ఆర్తి గ్రాండ్ మదర్ ఏం చెప్పిందంటే, టోల్డ్ మీ బ్లంట్లీ అంటే డేరింగ్గా చెప్పేసింది అబౌట్ ఏ వైఫ్స్ డ్యూటీస్, భార్య భర్తకి ఏం చెయ్యాలి అని డ్యూటీలు చెప్పిందంట. ఐ మస్ట్ ఆల్వేస్ బీ అవైలబుల్ షూ సెడ్. హస్బెండ్ ఎప్పుడు ఎప్పుడు మేల్కొన్నా, ఎప్పుడు నిద్రపోయినా నువ్వు ఎప్పుడు అతనికి అసిస్టెంట్గా ఉండాలి, నువ్వు ఆ రూమ్లోనే పడుకోవాలి అని చెప్పిందట. సో ఐ స్లెప్ట్ దేర్ ఎఫ్రెడ్, భయపడుతూనే అదే రూమ్లో తనకి నిద్ర కొనసాగించింది. టు గెట్ అప్ ఫర్ ఏ గ్లాస్ ఆఫ్ వాటర్ స్కేర్డ్ ఈవెన్ టు కాఫ్, నిద్ర లేచి నీళ్లు తాగాలన్నా భయమే, దగ్గాలన్నా కూడా భయమేనట హస్బెండ్ అంటే. ఐ నో దీస్ థింగ్స్ షుడ్ నాట్ బి సెట్ టు హర్, హిస్ డాటర్ ఆఫ్ మై, నీకు ఈ విషయాలన్నీ చెప్పదగ్గవు కాదమ్మా, కానీ నేను చెప్తున్నాను. బట్ ఐఎమ్ లైక్ ఎ రివర్ ఇన్ ద మాన్సూన్, సో ప్రస్తుతానికి నేనున్న పరిస్థితి ఐఎమ్ జస్ట్ లైక్ ఎ రివర్ ఇన్ ద మాన్సూన్. మాన్సూన్ అంటే వర్షాకాలం వచ్చింది, అప్పుడు రివర్ ఏమవుతుంది, పొంగి పొర్లిపోతుంది. అలాగే ప్రస్తుతం నేనున్న పొజిషన్లో నీకు ఖచ్చితంగా చెప్పి తీరాలని ఇప్పుడు నేను వచ్చాను. నథింగ్ కెన్ కంట్రోల్ మీ నౌ, ఇప్పుడు మాన్సూన్ ఉంది, ఇప్పుడు నేను జస్ట్ లైక్ ఎ రివర్, నేను ఇంకా పొంగి పొర్లేదు కాయం. నథింగ్ కెన్ కంట్రోల్ మీ, నీకు చెప్పాల్సిన విషయాలు చెప్పే తీరుతాను అని అంటుంది తల్లి. అండ్ వన్ డే వెన్ యు ఆర్ హియర్, యూ అండ్ మాధవ్, ఐ హర్డ్ యూ బోత్ టాకింగ్ అండ్ లాఫింగ్ ఇన్ యువర్ ఓన్ రూమ్. సో కూతురును అల్లుడు వాళ్ళిద్దరు మాట్లాడుకుంటుంటే విందట. అండ్ ఐ స్టూడ్ అవుట్ సైడ్ అండ్ వండర్డ్ వాట్ కుడ్ యూ బి టాకింగ్ అబౌట్. సో మీ ఏం మాట్లాడుకుంటున్నారా అని ఆశ్చర్యపోయింది. ఎవరు, తల్లి. తల్లి అంటే ఇక్కడ గ్రాండ్ మదర్, అజ్జీ.
So I wondered, what could you be talking about? I felt like I did but looked at book as a child before I learned to read. ఒక పుస్తకం వైపు చిన్న పిల్లల పుస్తకం వైపు చూసి ఏం చెయ్యాలనుకుంటారో అది చెయ్యాలన్నట్టుగా చూసినట. Until then I had hoped that one day he would say that he was pleased with me. ఆ రోజు వరకు ఎదురు చూసిందట, ఏదో ఒక రోజు ఇప్పుడు నా కూతురు అల్లుడు మాట్లాడుకుంటున్నట్టుగానే నాతో కూడా నా హస్బెండ్ మాట్లాడతాడేమో, ఏదో ప్లీజ్ అవుతాడేమో అని అనుకున్నట్టుగా చూస్తుందట. That day knew it would never happen. I would always be outside the room. అది జరగదు, ఇంకా అలాంటిది ఎప్పుడు అవ్వదు. Would never know what went on inside. కానీ ఆ రోజు ఎప్పటికీ రాలేదు. నా లోపల లోపల ఏం జరిగిందో నీకెలా తెలియాలి, హస్బెండ్ అండ్ వైఫ్ అంటే ఇలా ఉంటారా అని తను జలస్ ఫీల్ అయిన రోజులు కూడా ఉన్నాయట. జలస్ అంటే ఎవరు, సొంత కూతురు పట్లే తల్లి జలస్ ఫీల్ అయింది. అండ్ దట్ డే ఐ ఎన్వీడ్ యూ మై ఓన్ డాటర్. ఆ రోజు నువ్వంటే నేను జలస్ ఫీల్ అయ్యాను, మై ఓన్ డాటర్ నా సొంత కూతురు మీద నేను జలసీ ఫీల్ అయ్యాను. యూ హియర్ మీ ఆర్తి వింటున్నావా నన్ను అని అంటుంది. ఐ ఎన్వీడ్ యూ, సో నేను నీ మీద జలస్ అయ్యాను. And when he died, I felt like Preeti does when school is over. So at the husband chanipothe thinki ela feel ayyindanta, Preeti school nunchi vachi ela aanand padipothundo school aipoyindani nenu kuda alage anukunnanu husband chanipothe. Aarthi, you understand what I am saying? Tirigi adugutundi talli, nenu em cheptunano neeku ardhamainda ani. Why I am also crying? Enduko teliyadu, koorthurtho ala cheppukuntunte tanaku kuda eduppu chestundanta. We look at each other and she is looking at me as if she had never seen me before. Putra ela chustundanta talli veipu idivarku eppudu chudanattuga first time chustunnattuga chustundata. Then with a sudden movement she springs up and glares at me. I have made her look at me. So sudden ga lesi nunchoni tena veipu agadiga chustundata talli veipu. If she does not like what she sees and then moving backwards from me, her eyes still on my face, she goes out of the room. సరాపరా నడుచుకుంటా ఇంట్లోంచి రూమ్లోంచి బయటకు వెళ్ళిపోయింది. ఇన్ ఏ మూమెంట్ హియర్ హర్ రన్నింగ్ ఫీట్, మై లెగ్స్ క్యాన్ నో లాంగర్ సపోర్ట్ మీ. సో ఇంకా తల్లికేమో కళ్ళు తిరిగిపోతుంది అనమాట. ఇంకా ఏం చేస్తుంది మా అమ్మ, ఏం చేస్తుంది కూతురు, ఏం చేస్తుంది. ఐ కొలాప్స్ ఇన్ ఏ చైర్. ఇంకా ఆమె అలాగా ఒక చైర్లో కూర్చోబడిపోయింది. యాజ్ ఎ సిట్ దేర్ మై మైండ్ ఏ బ్లాక్. ఐ హియర్ ద క్రై, ఐఎమ్ హోమ్. Where are you? Sit up and look about me. All the voice is peremptory. Peremptory means ordering. Idevaru, I am home. Ante akkada Preeti vachindi anamata, school nunchi Preeti vachindi. Where you would sit up and look about me? Edi nuru na kosam edru chottaledu enti ana adigindi. Evaru? Preeti. Preeti voice is ordering untadi. Our voice is peremptory. For a moment I can't speak. ఒక్క నిమిషం అమ్మ మాట్లాడలేకపోయింది. దెన్ ఐ కాల్ బ్యాక్ లౌడ్లీ, హియర్ ప్రీతి, ఐఎమ్ హియర్. ఇంకా వెనక్కి సమాధానం చెప్పింది ఈ రూమ్లోంచి. ఎక్కడ? తండ్రి రూమ్లోంచి, ఐ మీన్ హస్బెండ్ రూమ్లోంచి పెద్దగా అరుస్తుంది, ప్రీతి నేను ఇక్కడ ఉన్నాను. మై క్రై రింగ్స్ దో ద హౌస్ లైక్ హర్స్ హ్యాడ్ డన్. ఒకప్పుడు ప్రీతి చిన్న పిల్లలాగా అరిసినప్పుడు ఇల్లంతా రీసౌండ్ ఎలా వస్తుందో తన వాయిస్ కూడా తనకి అలాగే అనిపించింది అంట. ఎవరిదమ్మ ఇక్కడ తన వాయిస్ వినపడింది? ఎవరి వాయిస్? Grandmother's voice, Ajji's voice. ఇప్పుడు మీరు దీని సమరీ చూడండి అమ్మా. ద రిలేషన్షిప్ ఆర్తి ప్రీతి ఈజ్ నాట్ గుడ్. ఎవరికి? తల్లికి కూతురికి రిలేషన్షిప్ సరిగా లేదు. వేర్ యాజ్ ద రిలేషన్షిప్ బిట్వీన్ అజ్జి అండ్ ప్రీతి ఈజ్ గుడ్. ఎవరెవరికి బాగుంది? తినకి తినకి బాగుంది. సో వీళ్ళిద్దరికి బాగుంది బట్ డాటర్కి బాగాలేదు. సో వీళ్ళిద్దరికి రిలేషన్ బాగోలేదు. Ajji once insists Aarthi to go out of the house like park, whereas in reply she says that seeing other people happy, she wanted to kill and bury their happiness. So nu bayitki velli lokam chodochu kada ani tallante em andata, nen bayitki velthe vere vallu evaranna santoshanga unta vallu champi paadeyal annanta kopam vastundi naaku andi. This shows one of the natures of depressed lady. So oka vidhanga ame oka depressed lady kinda manam chodochu. She is a depressed lady. Ajji is also holding the pain of her husband, but on the other hand she is managing and not running from her problems and fears. Oka vidhanga talli kuda ade kada vidone kada, kani tanaku problems leva, kani running from her problems and fears. Amma paragatledu, tanaku
తనకు ఎదురొచ్చిన ప్రాబ్లమ్స్ ని తనే చేజ్ చేసింది. ప్రీతి హ్యాస్ ఎ డాటర్ అండ్ షీ నీడ్ టు టేక్ కేర్ ఆఫ్ హర్. ప్రీతికి ప్రీతి ఇప్పుడు ఆర్తికి ప్రీతి అనే డాటర్ ఉంది. సో ఆమె కేర్ తిన్ తీసుకోవాలి, కానీ తిన్ తీసుకుంటుంది. అజ్జి ఆల్సో సేస్ దట్ షీ డస్ నాట్ వాంట్ టు ఎవర్ సీ ద ఫోటోగ్రాఫ్ అగైన్ యాజ్ ఇట్ ఈస్ నో పాయింట్ ఆఫ్ సీయింగ్ దిచ్ థింగ్స్ విచ్ గివ్స్ పెయిన్ అండ్ డిస్కంఫర్ట్. మనకి డిస్కంఫర్ట్ ఇచ్చి నొప్పి కలిగించే వాటిని చూడడం ఎందుకు? ఉన్న వాటిని, నొప్పి కలిగించని వాటిని, ఈ లోకంలో ఉన్నంత వరకు ఆనందంగా ఉండే వాటిని చూసుకోవాలి, కానీ లేని వాటి గురించి దుఃఖపడితే ఏమొస్తుంది అని అంటుంది అన్నమాట. ఆర్తి నీడ్స్ టు బీ హ్యాపీ అట్ విచ్ షీ గాట్ రాదర్ దాన్ థింగ్స్ విచ్ షీ డస్ నాట్ హ్యావ్. సో ఆర్తి ఏమంటుంది, ఉన్న వాటిని చూసుకో, లేని వాటి గురించి దుఃఖపడకు. హెన్స్ త్రూ దిస్ స్టోరీ శశి దేశ్ పాండే ఎలిగెంట్లీ బ్రింగ్స్ అవుట్ ద మదర్ డాటర్ రిలేషన్షిప్ ఆన్ డిఫరెంట్ స్టేజెస్ అండ్ ఆస్పెక్ట్స్ ఆఫ్ లైఫ్. అన్ని రకాలుగా, ఎన్ని రకాలుగా తల్లి కూతుర్ని చూపించాలో అన్ని యాంగిల్స్లోనూ మనకి శశి దేశ్ పాండే చూపించింది. థ్యాంక్ యూ ఆల్, థ్యాంక్ యూ వన్స్ అగైన్. జాగ్రత్తగా విని జాగ్రత్తగా మీరు అన్ని నోట్ చేసుకుందామా.